VS19 న్యూస్ కు స్వాగతం. కత్తులతో బీర్ బాటిలతో మద్యం మత్తులో చెలరేగిపోతూ ఎదురొచ్చిన వారిని చంపుకుంటూ దాడులు చేస్తున్నా ఇదేంటని అడిగే నాదుడే లేకపోవడం గమనార్హం. అసలు మీర్పేటలో పోలీసులు ఉన్నారా అనే అనుమానం కలుగుతుంది. నిన్న ఒక్కరోజే మీర్పేట పరిధిలో ముగ్గురుపై కత్తులతో బీర్ బాటిలతో దాడులు. మిట్ట మధ్యాహ్నం అందరూ చూస్తుండగా సాయి వరప్రసాద్ హత్య. జిల్లాలగూడ స్వాగత్ హోటల్ వద్ద ముగ్గురు యువకులు కలిసి సాయి అనే వ్యక్తిని కత్తులతో దాడి చేయడంతో చికిత్స పొందుతూ మృతి చెందుతున్నారు. ఇంత జరుగుతున్నా మీడియాకు ఎటువంటి సమాచారం ఇవ్వకుండా వివరాలు గోప్యంగా ఉంచడం పట్ల పలు అనుమానాలు వ్యక్తమవుతున్నాయి. కత్తులు పెట్టుకొని ఎంతమంది ఉన్నారంటే వంటలు కత్తులు పెట్టుకొని తిరుగుతున్నారంటే ప్రీ ప్లాన్ ఉన్నట్టు ఆల్రెడీ ప్రాణాలు దేని గొడవలు కూడా ఏమి నా అబ్బాయి ఎక్కడ గొడవలు సాయి వరప్రసాద్ సెలెక్ట్ అయింది.